지난주에는 그래도 날씨가 너무 좋았어요. 가을, 진짜 가을날이고, 그냥 밖에 좀 이렇게 좀 차갑지만 앉아 계셔도 좋을 만큼 좀 햇살도 따뜻하고 그랬는데, 오늘 일주일 차인데 이렇게 극과 극이네요. 가을 노래 부르기가 영 멋졌다. 저이 노래 부르라고 저 무대 세우신 건데. 그래도 제 노래 한곡 하겠습니다. 제 노래, 가을은 참 예쁘다라는 노래가 있어요. 눈이 와서 좀 이렇게 어울리진 않지만, 그래도 백몇 곡 중에 제 대표곡이니까 한번은 제 목소리를 이렇게 만났으니까 들으셔도 좋을 것 같습니다. 가을은 참 예쁘다입니다. 가을은 참 예쁘다. 하루하루가 고슬고슬하네. 친구라 가을은 참 예쁘다. 파란 하늘이 너도 나도 하늘에 구름 같이 사랑하는 사람들 단풍같이 물들어 너도 나도 하늘에 구름같이 흐르네. 조각조각 흰 구름도 나를 반가워서 미소 짓고 그 소식전을 사랑하는 사람들 단풍같이 물들어 가을은 참 예쁘다. 하루하루가 고슬고슬하네. 친구 가을은 참 예쁘다 했습니다. 혹시 저 때문에 오신 분 계세요? 지난주에 뭐 오셨는데 제가 오늘 온다 그래가지고 한번더 오셨거나 아니면 저 때문에 걸음하신 분들 계세요? 저기 계신다. 정말요? 한 분, 두 분, 세 분. 아까 마스크 쓰신 선생님, 아까 막 여기서 무대에서 노래를 하고 있으니까 선생님 저한테 뭐라고 말씀하셔도 하나도 안 들려요. 그래서 제가 조금 있다 그런 거예요. 무대에서 다른 가수 노래하고 막 스피커가 증폭돼 있으니까 선생님 저한테 막 뭐라 그러시는데 아예 안 들려요. 스피커 바로 옆에서 뭐 준비하잖아요. 그래서 좀 있다라고 제가 그런 건데 너무 춥게 입고 오셨다. 근데 오늘 눈 올지 모르고 지금 그러신 거죠? 첫 선생님 너무 춥게 입고 오셨다. 그래요. 박동민 선생님 포천에서 오셨네. 혹시 구독이님들 계세요? 혹시 유튜브 보고 오신 분은 안 계시고 그냥 이렇게 소식 듣고 오신 분들이신 거예요? 선생님 아는 분은 없나 보다. 이제 저 때문에 오셨다긴 하시는데 몇 분은 선생님은 모르시는 것 같아요.